އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބަލަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕީއެސްއެމް ނިއުސްގެ މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އިދުހާމް ނައީމް. މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ އިންޓަވިއުއެއް ގެނެސްދިނުމަށްޓަކާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އަލަށް ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަޤާމާ ހަވާލުވެވަޑައިގެންނެވި އިސްމާއިލް ނަވީން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ޕީއެސްއެމް ނިއުސްގެ މުޅި ޓީމްގެ ފަރާތުން ހަމަ މަރުޙަބާ ދަންނަވާލަން އާ މަގާމަކާ ހަމަ ހަވާލުވެވަޑައިގަތުމާ ގުޅިގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު. މި ފުލުހުންގެ ޚިދްމަތުގެ އެންމެ އިސްވެރިޔާ މިހާރު ހަވާލުވެވަޑައިގެން ތި ހުންނެވީ. އެހެންކަމަށް ވާނަމަ މި މުއައްސަސާ ހިންގުމުގެ ހުރިހާ ކަންތައްތަކެއް ވެސް ދެން ބަލަހައްޓަވަން ޖެހޭނީ މި ހަމަ ސީޕީ ކަމަށް ފާހަގަކުރެވޭ. ދެން މި މުއައްސަސާއާ ހަވާލުވެވަޑައިގެން އެންމެ ފުރަތަމަ އިސްކަމެއް ދެއްވާނެ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަވާނީ ކޮން ކަމެއްތޯ؟ މި މަގާމަށް އަޅުގަނޑު މި ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުކުރެއްވި ދުވަހުން ފެށިގެން ވެސް އަދި އޭގެ ކުރިން ވެސް އަޅުގަނޑު މި އެކްޓިންއެއް ގޮތުގަ މަސައްކަތް ކުރިއިރު ވެސް ދިޔައީ ރައްޔިތުންގެ އިތުބާރު އޮތް ދިމާލަކީ، ނެތް ދިމާލަކީ ކޮން ދިމާއެއްތޯ ބެލުން. އެ އަޅުގަނޑު ބަލަން ބޭނުންވީ އަސްލު ފުލުހުންގެ މުއައްސަސާއަކީ ރައްޔިތުން އިތުބާރު ހިފޭ ތަނެއް ގޮތުގަ ހެދުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތެއް ކުރުން. އެންމެ ބޮޑު ކަމަކީ ސަލާމަތާ ރައްކާތެރިކަމުގަ މި ރައްޔިތުންނަށް ހުރި ގޮންޖެހުންތަކާ އަދި ފުލުހުންނަށް މި ކުރެވިދާނެ ކަންތައްތަކީ ކޮބައިތޯ ބެލުން. ދެން އޮތީ މިތަނަށް ހުށައެޅޭ މައްސަލަތައް. އެންމެ ރައްޔިތުންގެ ކިބައިން ބޭނުންވާ ކަމަކީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަށް ހުށައެޅޭ މައްސަލަތައް އެ ހުށައަޅާ ފަރާތްތަކަށް އޭގެ އަޕްޑޭޓް ނުލިބުމުގެ ޝަކުވާތައް ހަމަ އަބަދުވެސް އަންނަމުންދާ ޝަކުވާތަކެއް. އެހެންވީމަ އެކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރުވެސް ފެށިގެން އެދަނީ. ދެން އޮތީ މި އަޅުގަނޑުމެންގެ ގާނޫނީ ޒިންމާ އަދާކުރުމުގަ އަޅުގަނޑުމެން ފަސްނުޖެހި އެ ތަންފީޒު ކުރުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރުމުގެ ކަންތައްތަކުގެ ވާހަކަ. ދެން މި ވާހަކަ ގާނޫނު ތަންފީޒު ކުރުމަކީ އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ހެދިފަހުރި ހުރިހާ ގާނޫނުތަކެއްގެ ގޮތުގަ ހަމަ ޖުމްލަކޮށް ބުނެވޭއިރު، ސަލާމަތާ ރައްކާތެރިކަމުގެ ކަންތައްތައް އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު މި އަހައްމިއްޔަތުކަން ދީގެން މި ކަންތައްތައް ކުރަމުން ގެންދަނީ. ދެން އޮތީ އަޅުގަނޑުމެންނަށް މި ނޫސްވެރިންނަށް އޮތް އިތުބާރު ވެސް ދެމެހެއްޓުމުގެ ކަންތައްތައް. އެ ކަންތައް އަޅުގަނޑުމެން މިހާރު ވެސް ފެށިގެން ހަމަ ކުރިއަށް އެބަދޭ. އަދި މި ރައްޔިތުންގެ ފަރާތުން އެ އަންނަ ކަންބޮޑުވުންތަކަށް ޖަވާބުދާރީވުމާ އަދި ރައްޔިތުން ހުށައަޅާ މައްސަލަތަކުގަ ޖަވާބުދާރީވުމަށްޓަކާ ނޫސްވެރިން މެދުވެރިކޮށްގެން ރަނގަޅު މި ހަބަރު، ތެދު ހަބަރު މި ރައްޔިތުންނާ ހަމަޔަށް ގެންގޮސްދިނުމުގަ ނޫސްވެރިންނާ އެ އޮންނަ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރުން. އަދި މި ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާ ކުރެވުމަކީ ވެސް ހަމަ މި އަލަށް މަގާމާ ހަވާލުވެވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅެއްގެ ވެސް ހަމަ ވަރަށް މި މުހިއްމު އިސްކަމެއް ދެއްވާ ކަމެއް ކަމަށް ފާހަގަކޮށްލެވޭ. ކޮބައިތޯ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާ ކުރެވުމަށް ކުރައްވާނެ މަސައްކަތްތަކެއް؟ އަދި ހަމަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ މި ރައްޔިތުންގެ މެދުގަ މި ފުލުހުންގެ ތަހުގީގުތަކާ ގުޅިގެން މި އޮންނަ ކަންބޮޑުވުންތައް، އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ކޮބައިތޯ ގެންގުޅުއްވާނެ ޕްލޭނަކީ؟ މި އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭން މިދިޔަ އަހަރު މިއޮތީ 2026ން 2028އަށް. އޭގެ އެބަހުރި އަޅުގަނޑުމެންގެ ލަނޑުދަނޑިތަކާ އަދި މިނިސްޓަރގެ އަޅުގަނޑުމެންނަށް ދެއްވާފަހުރި ސްޓްރެޓެޖިކް ޑައިރެކްޝަން ވެސް އެބަ. އެ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅުގެ މަތިން އެ ދެއްވާފަހުރި ޑައިރެކްޝަން ގޮތުގަ އަޅުގަނޑުމެންނަށް އައިސް އޮތީ. އޭގެ މައްޗަށް ސްޓްރެޓެޖިކް ޕްލޭން މި ހެދިފަ މިއޮތީ. އެހެންވީމަ ސްޓްރެޓެޖިކް ޕްލޭންގަ އެބަހުރި އަޅުގަނޑުމެން މި ދާއިރާތައް ހަރުދަނާ ކުރުމަށްޓަކާ ހުރި މި އޭރިއާތައް. އޭގެ ތެރޭގަ ހަމަ ރައްޔިތުންގެ އިތުބާރު އުފެއްދުމުގެ ގޮތުން ހަމަ ތަހުގީގުތައް މިހާރަށްވުރެ ބޮޑަށް މި ރައްޔިތުންނަށް މި އެނގިގެން ދިޔުން، މި ހުށައަޅާ މައްސަލަތައް އެފަރާތަކަށް އެނގިގެން ދިޔުން. އޭގަ މި އެންމެ ކަންބޮޑުވުން ހުރި ކަންތައްތަކަކީ އަޅުގަނޑުމެން ހުރި ގޮންޖެހުންތަކުގެ ތެރޭގަ ހުރި ކަންތައްތަކަކީ މިހާރު މި އިންވެސްޓިގޭޝަން ކަންތައްތައް ވަރަށް ކޮމްޕްލެކްސްކޮށް މިއޮތީ. އެއީ މި އަޅުގަނޑުމެންގެ ތަހުގީގުތައް އެ ބައްޓަން ކުރުމަކީ އަޅުގަނޑުމެން ހުރި ގޮންޖެހުމެއް. އެހެންވީމަ އެކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އިތުރަށް ރީޓްރެއިން ކުރުމާ، ޓްރެއިން ކުރުމާ، މިކަންތައް އަދި މި ސުޕަވައިޒާސްގެ ސްކިލްސް ބިލްޑް ކުރުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއް އަދި ކުރަމުން މި ކުރަން ފައްޓާފަ މިހާރު ވާ ކަމެއް އެކަމަކީ. މި ދުވަސްކޮޅުގެ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް މި ދުވަސްވަރު ހަމަ އެކި އެކި ކަންތައްތަކާ ގުޅިގެން ރާއްޖޭގެ ސްކޭމްތައް ހިނގާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި މައްސަލަތައް ހަމަ ވަރަށް ބޮޑަށް މި ދުވަސްވަރު ފާހަގަކުރެވޭއިރު، އެކި އެކި ދުވަސްވަރުތަކުގައި މި ހިނގާ އެކި އެކި ކަންތައްތަކާ ގުޅިގެން ސްކޭމްތައް ހިނގާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މި ކިހިނެއްތޯ ފާހަގަކުރެވެނީ ރާއްޖޭގެ މި ސްކޭމްގެ ކަންތައްތައް އޮތީ ކިހާ މިންވަރެއްގަތޯ، ކިހާވަރަކަށް ކަންބޮޑުވާން ޖެހޭ ހިސާބެއްގަތޯ އަދި މިކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ކޮބައިތޯ ފުލުހުން ކުރައްވަމުން އަންނަ މަސައްކަތަކީ؟ އާދެ، މި ސްކޭމް ކަންތައްތަކަކީ މި ވަކި ވަރަކަށް ޓެކްނޮލޮޖީ ކަންތައްތައް ކުރިއަރަން ދިޔާމަ އަންނަ ކަމެއް. ކުރިން ވެއްޖެ ކަމަންޏާ އެގޭގެ ދޮރަށް ގޮއްސަ ސްކޭމް ކުރުމަށް ކަންތައްތައް ކުރިއަށް ގެންދަނީ. އެކަމަކު މިހާރު މި ޓެކްނޮލޮޖީގެ ޒަރީއާއިން ހަމަ އެ ސްކޭމް ކުރުމަށް ކަންތައްތައް އެ ކުރިއަށް ގެންދަނީ. އަދި މި ޓެކްނޮލޮޖީގެ އެހީގަ އެ ސްކޭމް ކުރުމަށް ވަރަށް ބޮޑެތި މި އާ އުކުޅުތައް އެމީހުން އެދަނީ ދަސްކުރަމުން އެގެންދަނީ. އޭގެ ތެރޭގަ މި ސްކޭމަރުން ބޭނުންކުރާ އުކުޅުތަކަކީ މި އެ މާހައުލެއްގަ ހުރި ކަންތައްތައް އެކްސްޕްލޮއިޓް ކުރުމުގެ ކަންތައްތައް އެ ކުރަމުން ގެންދަނީ. އެކަންތައް ބޮޑުވެގެން ގޮސް އަޅުގަނޑުމެން މި ސްކޭމް ސެންޓަރު ހެދީ 17 މާޗު، މި އަހަރުގެ 17 މާޗުގަ މި ސްކޭމް ސެންޓަރު ހެދިގެން ދިޔައީ. މިހާރު ރާއްޖޭގެ ހިނގާ ހުރިހާ ސްކޭމްތަކުގެ މައުލޫމާތެއް މެނޭޖްކޮށް އަދި އެ މައްސަލަތަކުގެ އެޓެންޑްވުމުގެ ގައިޑެންސް ދީ މިކަންތައް ވެސް ކުރާނީ ސްކޭމް ސެންޓަރުގެ ފަރާތުން. އަދި ސްކޭމް ސެންޓަރު އަޅުގަނޑުމެން ހަމަ މި ހެދުމާ އެއްކޮށް އަޅުގަނޑުމެން މި ސަރަހައްދީ އަދި އިންޓަރނޭޝަނަލް މި ފަރާތްތަކާވެސް އެންގޭޖް ވެގެން މި ގެންދަނީ ސްކޭމް ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބޭނުންވާ މައުލޫމާތު ހޯދުމާ އަދި އަޅުގަނޑުމެން މި ދޭން ބޭނުންވާ މައުލޫމާތު އެ ފަރާތްތަކާ ހިއްސާ ކުރުމަށް ކަންތައްތައް ކުރިއަށް ގެންދަނީ. އަދި މި އިންޓަޕޯލާ ގުޅިގެން އަޅުގަނޑުމެން މި ހިންގާ އެކި އެކި އޮޕަރޭޝަންތަކުގައި އަޅުގަނޑުމެން ހަމަ މިދަނީ ހަމަ ރީޖަނަލް އަދި މި އިންޓަރނޭޝަނަލް ޕާޓީސްތަކާއެކު ވެސް، ލޯ އެންފޯސްމަންޓް ޕާޓީސްތަކާ ވެސް އެންގޭޖް ވެގެން އެ މައުލޫމާތުތައް ދެމުން. ދެން އަޅުގަނޑުމެންގެ މި ސްކޭމްއަށް ދީފަ ހުރި އަހައްމިޔަތުގެ ސަބަބުން އަޅުގަނޑުމެން ސްކޭމްގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މިދަނީ ހަމަ އެ ޓެކްނޮލޮޖީ ދެނެގަތުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކާ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި އެކި އެކި މުއައްސަސާތައް އަދި އެކި އެކި ފަރާތްތަކުން މި ހުރި މި ލޫޕްހޯލްސް ބެއްދުމަށްޓަކާ އެ ފަރާތްތަކާ ވެސް ވާހަކަ ދައްކަމުން. އަބަދުވެސް މި ރައްޔިތުންގެ ކަންބޮޑުވުން ނޫނީ އެ މުޖްތަމަޢުގަ އުޅޭ ކަމަކާ ގުޅިގެން އަބަދުވެސް ސްކޭމް މި ކުރަމުން ގެންދަނީ. މިސާލަކަށް ހަމަ މި ޕޯސްޓުގެ ކަންތައްތަކުގަ މި ސްކޭމް ކުރަމުން ގެންދޭ، ނޫނީ މި އެކައުންޓު ކަންތައްތަކުގަ، ނޫނީ ހައުސިން ކަންތައްތަކުގަ، އެ ކަންތައްތަކާ ގުޅިގެން އާއްމުގޮތެއްގަ ސްކޭމް ކަންތައްތައް މި ފެށިގެން އަންނަނީ. އަދި އެ ކަންތައްތަކުގެ އެންމެ ރަނގަޅަށް މައުލޫމާތު ނުލިބޭ ފަރާތްތަކުން އެ ސްކޭމްގަ ޖެހުމަކީ ހަމަ ވަރަށް ވަރަށް ހަމަ މި ގާތްކަމަކަށް ވާތީވެ އެ އެކްސްޕްލޮއިޓް ކުރަނީ ހަމަ އެފަދަ ފަރާތްތައް ހަމަ އެކްސްޕްލޮއިޓް ކުރަނީ ސްކޭމަރުން. ސްކޭމް މައްސަލަތަކަށް ހަމަ މީގެ ކުރިން ފުލުހުން ވެސް ވިދާޅުވެފަ އެބަވޭ، ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރެވިފަވާ ކަމަށް ޖަލު ބަންދުގަ ތިބޭ ފަރާތްތަކުން ވެސް މި ކަންތައްތަކުގަ ހަމަ މި ހަރަކާތްތެރިވަމުން އަންނަކަން ޖަލުގަ ތިބޭއިރުގަ ވެސް. އެކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވޭތޯ؟ އެކަންތައް އަޅުގަނޑުމެން މި ކަރެކްޝަންސާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ މަސައްކަތްތަކެއް ކުރަން. ހަމަ ސްކޭމްގެ ކަންތައްތައް މި ޖަލު ތެރެއިން ނޫނީ ޖަލުގަ ބަންދުކޮށްފަ ހުރި ފަރާތްތައް ކަމަށް މި އަޅުގަނޑުމެން ތުހުމަތު ކުރެވޭ ހިސާބުން މި ޖަލުގެ ގޮޅިތައް ޗެކް ކުރުމާ ކަންތައްތައް ވެސް މި ކުރަމުން މި ގެންދަނީ. އަދި ދޭތެރެ ދޭތެރެ މުޅި ޖަލު ހަމަ މި ސްކޭމް ކަންތައްތަކުގަ އަޅުގަނޑުމެން މި ދަނީ ހަމަ މި ސްކްރީން ކުރަމުން އަދި މި ޗެކް ކުރަމުން މި ގެންދަނީ. އަދި އޭގެ އޮޕަރޭޝަންތަކެއް މީ ކުރިން ވެސް ވާނެ ހިނގާ. ކުރިއަށް އޮތްތަނުގެ ހަމަ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރެވޭ އިރަށް ކަރެކްޝަންސާ ގުޅިގެން ޕްރިޒަންސާ ގުޅިގެން އަޅުގަނޑުމެން އެ އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދާނެ. މި ސްކޭމް މައްސަލަތަކުގަ ހަމަ މި ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާތައް ހަމަ ގެއްލިފަވާކަން ފުލުހުން ވެސް ހަމަ ރިޕޯޓް ކުރޭ. މި ރައްޔިތުންގެ ފައިސާ، މި ފައިސާ ހޯދުމަށްޓަކާ ހަމަ ފުލުހުން ވަރަށް ގިނަ، ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވަމުން އެކި ދުވަސްވަރުގަ އަޅުގަނޑުމެން ހަމަ މި ފުލުހުންގެ ފަރާތުން ހަމަ މައުލޫމާތު ލިބޭ މި ގިނަ އަދަދެއްގެ ފައިސާ ގެއްލުމުން ރިކަވަރ ކުރުމަށްޓަކާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ކަމަށް. އަދި މި ފަހުން މި ބޭއްވި މި ފަސް ގައުމެއް ގުޅިގެން ބޭއްވި މި ހަރަކާތުގަ ވެސް ހަމަ މި ރާއްޖޭން ހަމަ ވަރަށް ބޮޑު އަދަދެއް ރިކަވަރ ކުރެވިފަ ވާކަން ވެސް ހަމަ ފާހަގަ ކުރައްވާފަވޭ. ކޮބާތޯ މިހާތަނަށް ރާއްޖޭގެ މި ސްކޭމްގެ މައްސަލަތަކުގަ ކިހާ އަދަދެއްގެ ފައިސާތަކެއް ރިކަވަރ ކުރެވިފަ ވާކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި އަޅުގަނޑު އަދަދުތައް ހަމަ މި ދަންނަވާ ނުލެވުނު ކަމުގެ ވެސް ގާތްގަނޑަކަށް އޯވަރ 2 މިލިއަން ފައިސާ ގެއްލިފަވޭ. މި ހަމަ ވަރަށް ކުރުކުރު މުއްދަތެއްގެ ތެރޭގަ އެ ފައިސާތައް އެކި އެކައުންޓްތަކުން ގެއްލިފަވަނީ. ދެން މި ފައިސާ ރިކަވަރ ކުރުމަކީ އެންމެ ބޮޑު ޗެލެންޖް. އެ ރާއްޖޭގެ މި ނަގާ އެ ރަށަކުންނެއް ނޫން އެ ފައިސާ ވިތްޑްރޯކޮށް އެ ބޭނުންކޮށް މި އެ ސްކޭމަރުންނާ ހަމަޔަށް އެ ފައިސާ ނަގަމުން ގެންދަނީ. އެއީ މާލޭން ނަގާފި ކަމަށް ވަންޏާ އެ ނަގާފާނެ ކޮންމެސް ރާއްޖެއަށް މި މާލޭގެ ރާއްޖޭ އެހެން ވަރަށް ދުރުގަ އޮންނަ ރަށަކުން ނަގާފާނެ. އެހެންވީމަ އެތަނެއްގެ ފުލުހުން އެއީ މި އޭޓީއެމްއެއް ހުންނަ ތަނަކުން އެ ފައިސާ ނެގޭނެ. އެހެންވީމަ އޭޓީއެމްއެއް ހުންނަ ކޮންމެ ރަށަކުން ވެސް އެ ފައިސާ ނެގުމުގެ ހަމަ މި ކަންތައްތައް އެ ދަނީ ސްކޭމަރުން ކުރަމުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މި ގޮތްނޭނގޭ ފައިސާއެއް ކިތަންމެ ގާތް މީހަކު ގުޅާފަ ބުނި ކަމުގަ ވިޔަސް އެ ފައިސާއަކީ ކަށަވަރު ނުކޮށް އެހެން މީހަކާ ހަވާލު ނުކުރާނެ ފައިސާއެއް ގޮތުގަ ބަހައްޓަވާ. ދެން އެކަހަލަ ފައިސާ ޖަމާވެއްޖެ ކަމަށް ވަންޏާ މި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ރައްޔިތުންގެ ފަރާތުން ބެންކަށް ނޫނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އެ ކަންތައް ރިޕޯޓް ކުރުން. އެއްވެސް ވަރަކަށް ފާހަގަކުރެވިފަވޭތޯ ވަކި އުމުރުފުރާއެއް މި ސްކޭމަރުން އެ ޓާގެޓް ކުރާ ވަކި އުމުރުފުރާއެއް ފާހަގަކުރެވިފަވޭތޯ ރިޕޯޓްތަކަށް ބަލާއިރު؟ މި ސްކޭމަރުން އެކަންތައް ކުރަނީ އާއްމުގޮތެއްގަ ވަޒީފާގަ އުޅޭ ފަރާތްތަކަށް މި ޓާގެޓްކޮށް ކަންތައްތައް ކުރަމުން ގެންދަނީ. ވަކި އުމުރެއްގެ ވަކި ފަރާތްތަކަކަށް ނޫން، ހަމަ އެކަމަކުވެސް ވަޒީފާގަ އުޅޭ ފަރާތެއް ކަމަށް ވަންޏާ ސްކޭމަރުން އެ ގެންދަނީ އެމީހުންނަކީ ޓާގެޓް ގޮތަށް ބަލަމުން. ދެން އެމީހުންނަށް ލިބޭ މައުލޫމާތާ ރާއްޖެއަކީ ކުޑަކުޑަ މުޖުތަމައެއް ކަމަށް ވާތީވެ އެކަކު އަނެކަކަށް ވަރަށް ބޮޑަށް ދަންނާތީވެ އެނގޭ މިވެނި މީހަކު އުޅެނީ މިވެނި ވަޒީފާއަކަށް، މިވެނި މީހަކަށް ލިބޭނެކަން، މިހާ ފައިސާ ނޫނީ މިވެނި މީހަކު މިހާ ވިޔަފާރި ކުރާ މީހެއްކަން މި އެނގިގެން ދާތީވެ އަސްލު އެންމެ ފަސޭހައިން ސްކޭމަރުން އެ ޓާގެޓް ކުރަނީ އެ ފަރާތްތައް. މި ސްކޭމްތަކުގެ އިތުރަށް ހަމަ ގޭންގު ކުށްތައް ހުއްޓުވުމަށްޓަކާ ވެސް ހަމަ ފުލުހުން އަންނަނީ ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެ ގައުމުގެ އަމާންކަން ބެލެހެއްޓުމަކީ ހަމަ ފުލުހުންގެ ވާޖިބެއް ހަމަ. މި ފަހުން މި ގޭންގު ކުށްތައް ހުއްޓުވުމުގެ ޤާނޫނަށް މިވަނީ މި ބަދަލުތަކެއް ގެނެސް، މި ޤާނޫނު މިވަނީ ހަމަ ތަސްދީގު ކުރައްވާފަ. މި ޤާނޫނާ އެއްކޮށް ހަމަ ފުލުހުންނަށް ވަރަށް ގިނަ ބާރުތަކެއް ވެސް ލިބިގެން އެބަދޭ. ކޮބައިތޯ މިހާރު ފުލުހުން ގޭންގު ކުށްތައް ހުއްޓުވުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކަށް މި ޤާނޫނުގެ ދަށުން ލިބިގެންދާނެ އިތުރު ބާރުތަކަކީ އަދި އޭގެ ސަބަބުން މި އަންނާނެ ބަދަލުތަކަކީ ކޮބައިތޯ؟ މިހާރު ގޭންގް ގާނޫނު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީގު ކުރެއްވި ހިސާބުން ފެށިގެން އަޅުގަނޑު މިދަނީ މި އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެންޑް ލީގަލް ޑިޕާޓްމަންޓް ޕްލަސް މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހާ އެއްކޮށް ވެސް އިށީނދެގެން އަދި ހަދަންޖެހޭ ގަވާއިދުތަކާ އަދި އަޅުގަނޑުމެންގެ އޮޕަރޭޓިން ޕްރޮސީޖަރާ އެއްޗެހި ވެސް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އެ މި އެންފޯސްމަންޓަށް އަޅުގަނޑުމެން ދާއިރު، މި އިންނަ މުއްދަތުގެ ތެރޭގަ ދާއިރު، އެ އަޅުގަނޑުމެން އެންމެ ރަނގަޅަށް އެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތަހުގީގު އޭރިއާ ވެސް އަދި މި ކޯޓަށް އެ ހުށަހަޅަންޖެހޭ ލިޔެކިޔުން ހުންނަންޖެހޭނެ ގޮތާ އަދި އެހެން ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ހަރުދަނާ ކުރުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. މި ގޭންގް ގާނޫނަކީ އަޅުގަނޑުމެން މި ހުރިހާ މި ލޯ އެންފޯސްމަންޓް ޕްލަސް ހޯމް މިނިސްޓްރީގެ ހަމަ ލީގަލް ހަމަ މި ޓީމާ އެއްކޮށް އަޅުގަނޑުމެން ތިބެގެން ހަމަ މި އަޅުގަނޑުމެންނަށް މިހާރު ހުރި ގޮންޖެހުންތަކަށް މި ފަރުމާ ކުރެވިފައި އޮތް ބިލެއް. އެ ބިލަކީ، އެ ގާނޫނަކީ. އެހެންވީމަ އަޅުގަނޑު މި ބަލަނީ ކުރިއަށް އޮތް ތަނުގަ މި ގޭންގް ގާނޫނު އެންފޯސްމަންޓާ ހަމަޔަށް ދާއިރު އަޅުގަނޑުމެންގެ މި އެންފޯސްމަންޓް ކެޕޭސިޓީއާ އެންފޯސްމަންޓް ކެޕަބިލިޓީ އިތުރަށް ހަރުދަނާ ވެގެން ދާނެކަން. އަދި މި ގޭންގު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ގޭންގް ގާނޫނު ގެނެވިފަވާ ގޮތުން އެ ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ވަރަށް ބޮޑު މި ބާރަކަށް ލިބިގެން، ބާރުތަކެއް އަޅުގަނޑުމެން ލިބިގެން ދާނެތީވެ އެ ކަންތަކަށް މި އަޅުގަނޑުމެން ހަމަ ފުލީ އެންފޯސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މި ރާއްޖޭގަ ގޭންގު ކުށްތައް ހިންގާ ފަރާތްތައް ވެސް ދެނެގަނެވިފަވާކަމާ، ދެނެގަތުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނަކަން ވެސް ހަމަ މި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް މިވަނީ ހަމަ ވިދާޅުވެފަ. އަދި މި ކުށްތަކަކީ ރާއްޖޭގަ ހަމަ ހުއްޓުވޭނެ ކުށްތައްކަން ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. ކުރީގެ ސަރުކާރުތަކުން ވެސް ހަމަ މަސައްކަތް ކުރި ކަންތައްތަކެއް ހަމަ މި ކުށްތައް ހުއްޓުވުމަށްޓަކާ. އެހެންނަމަވެސް ސީދާ މިހާރު ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އެޅެމުން އަންނަ ކަމަށް ފާހަގަކޮށްލެވޭ. ގަބޫލު ކުރައްވަންތޯ މި ގޭންގުތައް ހުއްޓުވުމުގެ ޤާނޫނާ އެއްކޮށް މި އެ ކުށްތައް އެއްކޮށް ހުއްޓުވުމަށް ހުއްޓުވޭނެ ކަމަށް؟ މި ގޭންގު މި ގާނޫނު، މި ގާނޫނުގަ އެ ފާހަގަކުރާ މި ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެ ކަންތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައުލޫމާތުތައް އެއްކުރުމުގެ ކަންތައްތައް ވޭތުވެދިޔަ ތަނުގަ މި މަސައްކަތް ކުރަމުން ގެންދިޔަ. އޭގެ ތެރޭގަ އިންޓެލިޖެންސް އަދި މި އެކި އެކި މި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ހޯދާފަހުރި މައުލޫމާތުގެ އަލީގަ އޭތި ކަރުދާހަށް ތިރިކޮށްގެން އަޅުގަނޑުމެން މިހާރު ތައްޔާރުވަމުން އެދަނީ އެ މަސައްކަތް ކުރުމަށްޓަކާ. މި ގޭންގު މި ގާނޫނު ހިނގަން ފެށީމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ އެ މި ކުރަންޖެހޭ މަސައްކަތްތަކުގަ ހުރި ގޮންޖެހުންތަކާ ދެން ހުރި ކަންތައްތައް ވެސް. އޭރުން އެނގުނީމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ ދެން އެ ކަންތައްތައް ވެސް ފޫބެއްދުމާ ކަންތައްތައް ކުރަން. އަޅުގަނޑު މީގެ އުއްމީދަކީ މި ގާނޫނާ އެއްކޮށް މި ރާއްޖޭގަ މި ޖަމާއަތް ހަދާގެން ގޭންގު ގޮތުގަ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ ކުށްތައް ކުރުމުގެ ކަންތައްތައް ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި އެއީ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ރާއްޖޭގަ އެގޮތަށް ޖަމާއަތް ގްރޫޕްތައް ހަދާގެން މި ކުށް ކުރުން އެއްކޮށް ހުއްޓުވުން. މި ބިލު މަޖިލީހަށް އެންމެ ފުރަތަމަ ހުށަހެޅުމާ އެއްކޮށް ވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ހަމަ ކަންބޮޑުވުންތަކެއް އައިކަން ފާހަގަކޮށްލެވޭ. އެއީ ފުލުހުންނަށް ވަރަށް ގިނަ ބާރުތަކެއް އެބަ ލިބިގެންދޭ. އޭގެ ސަބަބުން މި އާއްމުން ކަންބޮޑުވާނެ ކަމަށް ބައެއް މެމްބަރުން ވެސް ހަމަ ވިދާޅުވި މަޖިލީހުގެ ތެރޭގަ ވެސް. މި ކޮބައިތޯ މިހާރު ދެން ގާނޫނަކަށް ވެފަ މިއޮތީ ފުލުހުންނަށް ބާރުތައް ވެސް ލިބިގެން ގޮސްފަ މިވަނީ. އެއްވެސް ވަރަކަށް މި ގާނޫނުތަކުގެ ސަބަބުން ރައްޔިތުން ކަންބޮޑުވާން ޖެހޭ އެއްވެސް ކަމެއް ދިމާވާނެތޯ؟ މި އަޅުގަނޑުމެން އެކަހަލަ މި ގާނޫނުގަ އެ ފާހަގަކުރާ ވަރުގެ ކަންބޮޑުވުންތަކެއް މި ރައްޔިތުން އެ ފާހަގަކުރި ކަންތައް އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ކުރަން ފެށީމަ ފެންނާނެ އަޅުގަނޑުމެންގެ އިންޓެގްރިޓީއާ އަޅުގަނޑުމެން އެ ގެންގުޅޭ މި ހުރި މި ތްރެޝްހޯލްޑްސްތަކާ އެއްޗިހި ގެންގުޅޭނެ ގޮތް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ އަދި އަޅުގަނޑުގެ މި ކަމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމުގަ އަޅުގަނޑު މިތާ ހުރެގެން އޭގެ އެއްވެސް ކަހަލަ ނާޖާއިޒް ފައިދާއެއް އަޅުގަނޑު ނެގިޔަކަ ނުދޭނަން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަކުންނެއް. މި މަސްތުވާތަކެތި ހުއްޓުވުމަށްޓަކާ ވެސް ހަމަ ފުލުހުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން އަންނަ ކަމަށް ފާހަގަކޮށްލެވޭ. ކުޑަކޮށް ވިދާޅުވެދެއްވަފާނަންތޯ މިހާތަނަށް މަސްތުވާތަކެތި ހުއްޓުވުމަށްޓަކާ ފުލުހުންނަށް ކުރެވިފައިވާ މަސައްކަތްތަކުގެ ކުޑަ ތަފްސީލެއް؟ މަސްތުވާ އެއްޗިއްސަކީ އަޅުގަނޑުމެން މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ވަރަށް ދުވަސްވެއްޖެ އޭގަ މި ހައްލެއް ނުލިބިގެން އުޅޭ ހަމަ ގައުމީ ބޮޑު މައްސަލައެއް. އެ މައްސަލަޔަކީ ވެސް ހަމަ މި ކޮންމެ ސަރުކާރަކުން ވެސް އެކަމަށް ކޮންމެސް މަސައްކަތްތަކެއް ކުރަމުން ދަނީ. ހަމަ އެ ސަރުކާރަކުން މި ފުލުހުންގެ މައްޗަށް އެ މެންޑޭޓުގަ ހަމަ އެންމެ ފުރަތަމަވެސް އިނދެ މި ޑްރަގު ކަންތައްތައް މި ހުއްޓުވުމަށްޓަކާ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހާރު މި ގާނޫނަށް ގެންނަ ބަދަލާ އެއްކޮށް އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް އެ ހުއްޓުވޭނެ ވީހާވެސް މަދުކުރުމަށްޓަކާ ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑެތި މި މަސައްކަތްތަކެއް މީގެ ކުރިން ވެސް ކުރެވިފަ. އަދި ވަރަށް ބޮޑެތި އަދަދަކުން މި ޑްރަގު ހޯދާފަވެސް ވޭ. އެކަމަކު އަޅުގަނޑުމެންގެ މި ތަހުގީގު ކުރުމުގެ ވައްޓަފާޅިއާ އެއްޗެހި ހަމަ ގައިމުވެސް ބަދަލު ކުރާނަން. މި ފައިސާ ހޯދާ ތަނަކާ، އެ ގެންނަ ފަރާތްތަކުގެ ފައިސާ މި ގެންގުޅޭ ގޮތާ، މި ހުރިހާ އެއްޗެއްގެ މި ތަހުގީގު އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރާނަން. މިހާރުވެސް އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ. ފައިނޭންޝަލް އެނަލިސިސް ހެދުމަށްޓަކާ ބޭނުންވާ ތަޖުރިބާޔާ އަދި އެކްސްޕީރިއެންސް ހުރި ފަރާތްތައް ރާއްޖޭން ބޭރުން މި ރާއްޖެ ގެނައުމަށް އަދި އަޅުގަނޑުމެން ރީޓްރެއިން ކުރުމުގެ މަސައްކަތްތައް މިހާރު މިދަނީ ހަމަ ފަށާން ކުރިއަށް މިދަނީ. އަދި ކިހިނެއްތޯ ފާހަގަކުރާނީ ނަންބަރުތަކުން މި ދަންނަވާނަމަ، މަސްތުވާތަކެތީގެ އޮޕަރޭޝަންތަކަށް ކިހާ ކާމިޔާބީއެއް ލިބިފަވާ ކަމަށްތޯ ގަބޫލުކުރައްވަނީ؟ އެކަމަކީ އަޅުގަނޑުމެން އޮޕަރޭޝަން ހިންގި ވަރަކަށް މި އަދަދުތައް މަތިވާން އިނގޭތޯ. މި ހަމަ އެ ގޮތަށް އޮންނަނީ މި ކަނޑުމަތީގެސް އެއްގަމުގެސް އަދި މި އަޅުގަނޑުމެން އިންޓަސެޕްޓް ކުރިވަރަކަށް އެއްޗިހި ގިނަވަމުން ދާނެ، އެ ރިޕޯޓް ކުރާ އަދަދު ގިނަވާނެ. އެ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ޑްރަގު ހުއްޓުވުމަށްޓަކާ ހެދިފަހުރި ހުރިހާ މުއައްސަސާއެއް އެއްލަނޑުދަނޑިއަކަށް މަސައްކަތް ކުރެވިގެން އެކަންތައް ކުރެވޭނެ. އެ ޑިމާންޑް ރިޑަކްޝަން ވެސް އަންނަން ޖެހޭނެ. އެ މީހުންނަށް ބޭނުންވާ ފަރުވާވެސް އެބަ ދެވެން ޖެހޭ. އެ ހުރިހާ ކަމެއް އެއްވެގެން އެ ޑިމާންޑް ރިޑިއުސް ވީމަ މި އެއްކޮށް މި ވީހާވެސް މަދު ކުރެވޭނެ. އެ ޑިމާންޑެއް އޮވެއްޖެ ކަމަށް ވަންޏާ އެއަށް ފިއުލް ކުރާނެ ހަމަ ހުރިހާ ދިމާއަކުން ވެސް. އެކަންތައް ކިތަންމެ ބޮޑު ރިސްކެއް ނަގާން ވެސް އެކަންތައް ކުރާނެ. އަޅުގަނޑުމެން މި ތިބެނީ އެކަންތައް ހުއްޓުވުމަށްޓަކާ މި ތިބޭ ބައެއް ފުލުހުންނަކީ. އަދި މި ލޯ އެންފޯސްމަންޓް އެހެން ދިމަދިމާލަކީ ވެސް. އަޅުގަނޑުމެން ހަމަ މި އޮޕަރޭޝަންތައް ހިންގި ވަރަކަށް އަދި އަޅުގަނޑުމެންގެ އިންޓެލިޖެންސް ރަނގަޅުވި ވަރަކަށް މި އަޅުގަނޑުމެންގެ އެ ހުއްޓުވުމުގެ ކަންތައްތައް އިތުރުވެގެން ދާނެ. ދެން އަޅުގަނޑު މިހާރު ފަށާފަ ވާނެ އަޅުގަނޑު މި ހުރި މުއްދަތުގެ ތެރޭގަ މި ރާއްޖޭގެ ރީޖަނަލް މި އެކިއެކި ލޯ އެންފޯސްމަންޓާ އެއްކޮށް މިހާރު މަޝްވަރާތައް ކުރެވެމުން މިދަނީ. ހާއްސަކޮށް މި އަވަށްޓެރި ގައުމުތަކާ މިދަނީ މަޝްވަރާ ކުރެވެމުން. ހާއްސަކޮށް ސްރީލަންކާ، އިންޑިއާ، މި މެލޭޝިއާ އަދި ތައިލެންޑުގެ ފަރާތްތަކާވެސް ހަމަ ކުރިއަށް އޮތް ތަނުގަ ތައިލެންޑް އަދި މެލޭޝިއާވެސް ވާހަކަ ދައްކާނަން. މި ރާއްޖޭގެ އެކިއެކި ފަރާތްތަކުން މި ފޮނުވާ މި މުދަލާ މި ހުރިހާ އެއްޗެއްގެވެސް ޑްރަގް ހުންނަކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ ކޮންސީލްކޮށްފަ. އެހެންވީމަ އެ ދިމަދިމާލުގެ ލޯ އެންފޯސްމަންޓާ އެއްކޮށް ކުރެވެން ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރާނަން. މި ގައުމުގެ އަމާންކަން ހަމަ ބެލެހެއްޓުމުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ މަގުމަތީގެ އަމާންކަން ބެލެހެއްޓުމަކީ ވެސް ހަމަ ފުލުހުންގެ ވަރަށް މުހިއްމު ޒިންމާއެއް. ހަމަ މި މާލެ ސަރަހައްދުގަ ހާއްސަކޮށް ބަލާކަމުގަ ވާނަމަ، މާލެ ސަރަހައްދާ އަދި ސިޓީތައް ފަދަ މި ވެހިކަލްތައް ގިނަ ތަންތަނުގަ ހަމަ އެކްސިޑެންޓްތައް މި ދިމާވުމާ އެފަދަ ބައިވަރު ކަންތައްތައް އެބަ ފާހަގަކުރެވޭ. ކޮބައިތޯ މިހާތަނަށް މި މަގުމަތީގެ ރައްކާތެރިކަމަށް ކުރެވިފަވާ މަސައްކަތްތަކެއް އަދި ކުރައްވަން ރާވާފަވާ މަސައްކަތްތަކެއް؟ މި މަގުމަތީ ރައްކާތެރިކަމަކީ އެންމެ ކުޑަކުއްޖާއިން ފެށިގެން އެންމެ މި ދުވަސްވީ މީހާ ވެސް ބޭނުންވާނެ ކަމެއް. މަގު ބޭނުންކުރާ ހުރިހާ ފަރާތްތަކަށް ވެސް މާލޭގެ ނޫނީ ރަށްރަށުގެ ވެސް މަގުތައް އަމާންވުމަކީ އެންމެ މުހިއްމު ކަންތައް. މި އަމާން މުޖްތަމަޢެއްގަ މި ދިރިއުޅުމަށްޓަކާ ބޭނުންވާނެ. އެކަންތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފުލުހުންގެ ތެރޭގަ ހާއްސަކޮށް ގްރޭޓަ މާލޭ ސިޓީގަ މި ކުރާ މަސައްކަތަކީ ހަމަ ކެނޑި ނޭޅި ކުރަމުންދާ މަސައްކަތެއް. އެކަމަކު އަޅުގަނޑު ހަވާލުވުމާ އެއްކޮށް މިހާރު މި މަޖީދީ މަގު އަނެއްކާވެސް ކުރިން އޮތްގޮތަށް ހަމަ ގެނެވޭތޯ މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އަދި ކުރިއަށް އޮތް ތަނުގަ ރިންގް ރޯޑު ވެސް ހަމަ އެ ހާލަތަށް ގެނެސް، އަދި ބަސް ރޫޓްތައް ސާފް މި ނޯ ޕާކިން އެންފޯސްމަންޓުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނަން. ދެން އަޅުގަނޑުމެންނަށް އޮތް ގޮންޖެހުމަކީ މި އެއްވެސް ކަހަލަ މި ލިމިޓޭޝަނެއް ނެތި މި ރާއްޖެއަށް އެއްޗިހި އެތެރެކުރުމުގެ ކަންތައް. އަދި ހާއްސަކޮށް މާލެއަށް މި ރަޖިސްޓްރީ ކުރެވިފަ ހުރި އެއްޗިހި ލާނެ ތަނަކާ އެއްޗިހި ދެއްކުމާ، ޕާކިން ދެއްކުމާ، މިކަންތައް ކުރުމަކީ ވެސް ހަމަ އެހެން އޭޖެންސީތަކާވެސް އަޅުގަނޑު މިދަނީ ވާހަކަ ދައްކަމުން. ހާއްސަކޮށް މާލެ ސިޓީ ކައުންސިލް، ޓްރާންސްޕޯޓް މިނިސްޓްރީއާއެކު ވެސް އެ މަސައްކަތް ކުރެވެމުން އެބަ ގެންދޭ. ޕޮލިސް ސްޓޭޝަންތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުން ގާއިމްވެ ތިބުމަކީ މުހިއްމު ކަމެއް ކަމަށް ސަރުކާރުން ދެކެވަޑައިގަންނަވާ. އެހެންވެ ކުރަމުން އަންނަ މަސައްކަތްތަކެއް ހަމަ ފާހަގަކޮށްލެވޭ. މި ގަބޫލުކުރައްވަންތޯ މިހާރު ހުރިހާ ރަށެއްގަ ވެސް މި ޚިދުމަތް ފަށަން ތައްޔާރުވަމުން އަންނަ އިރުގަ، މި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ އެބަ ތިބި ކަމަށް އެ ބޭނުންވާ އަދަދަށް ފުލުހުން؟ މި އަޅުގަނޑުމެން މިހާރު މި ރައީސް އޮފީހުން ހުއްދަ ވެސް ލިބިއްޖެ. އަޅުގަނޑުމެން ހުޅުވަން ބާކީ ހުރި ރަށްރަށަށް ބޭނުންވާ ފުލުހުންގެ އަދަދުތަކާ އެއްޗިހި އަޅުގަނޑުމެން ހިއްސާކޮށްފަވާނެ. އެއީ މިނިމަމް ރިކުއަރމަންޓްސްއާއެކު އަޅުގަނޑުމެން މި ފައްޓަނީ. ދެން ހިދުމަތް ފުޅާކުރަމުން ދާވަރަކަށް އަޅުގަނޑުމެން އެ ހިދުމަތް ފުޅާކުރަމުން ދާނީ. އެއީ ފުލުހުންގެ އޮފިސަރެއް މި ފުރަތަމަ އަޅުގަނޑުމެން ރެކްރޫޓް ކުރާ ހިސާބުން ފެށިގެން ޓްރޭނިންއާ ރީޓްރޭނިން ދިނުމާ، މި އެކްސްޕީރިއެންސް ޝެއާ ކުރުމާ، މި ހުރިހާ ކަމަކީ މި ވަގުތު ނަގާނެ ކަންތައްތައް. އެހެންވީމަ، މި މިނިމަމް ރިކުއަރމަންޓްސްއާއެކު އަޅުގަނޑުމެން މި ކޮންމެ ރަށެއްގަވެސް މި ފުލުހުން ގާއިމް ކުރަމުން މި ގެންދަނީ. ހަމައެކަނި ޕޮލިސް ޕްރެސެންސް އަދި ފުލުހުންގެ އެ ދޭންޖެހޭ މި ހިދުމަތް އެންމެ ބޭސިކް ކަންތައްތަކުން އެންމެ ފުރަތަމަ ފެށިގެން މިދަނީ. ދެން ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑަށް މި ގަބޫލުކުރެވޭ ގޮތުގަ ހަރުދަނާ ވެގެން، ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނެ. ހާއްސަކޮށް މި ތަހުގީގު ކުރުމުގެ ކަންތައްތަކާ، އަދި ޓްރެފިކް ކަންތައްތަކާ، އަދި އެހެނިހެން ހިދުމަތްތައް ވެސް އެ ރަށެއްގެ ލެވަލްއުން އަޅުގަނޑުމެން އެ ރަށަކަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ޕޮލިސް ސްޓޭޝަންތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ކިހިނެއްތޯ ދާނީ؟ މިއަހަރު ނިޔަލަށް ބާކީ ހުރި ޕޮލިސް ސްޓޭޝަންތައް އިރާދަކުރެއްވިޔާ ހުޅުވިގެންދާނެ. އެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރުވެސް ކުރަމުން މިގެންދަނީ. ރާއްޖޭގަ މި ހުރިހާ ރަށެއްގަ ވެސް ހަމަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެގެން ދިޔުމާ އެއްކޮށް ކޮބައިތޯ އަންނާނެ ބަދަލަކީ؟ ބަދަލަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އެންމެ ފުރަތަމަވެސް ތި ފާހަގަކުރެއްވި ސްކޭމް ކަންތައްތައް. އޭރުން ކޮންމެ ރަށަކުން ވެސް މި އެކަހަލަ ކަމެއް އައިސް ކަމަށް ވަންޏާ، އެއީ މި އަޅުގަނޑުމެންނަށް ވަގުތުން އެ ފުލުހުންގެ ހިދުމަތް އެންމެ ގާތުން އަޅުގަނޑުމެން އެޓެންޑް ކުރެވޭނެ. ކޮންމެ ރަށެއްގަ ހުރި ކަމުގަ ވިޔަސް، މި ބަޔާނެއް ނަގަން ޖެހުނު ކަމުގަ ވިޔަސް، ސުވާލެއް ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، އެ ދަތުރެއް ނުކޮށް އަޅުގަނޑުމެންނަށް އެކަންތައް ކުރުމުގެ މި ގާބިލްކަން ލިބިގެން ދާނެ. އަދި މި ރަށެއްގަ ހިނގާ ކަމަކަށް އެންމެ ގާތުން އެޓެންޑްވުމުގެ ގާބިލިއްޔަތުކަން ވެސް އަޅުގަނޑުމެން އޭރުން ލިބިގެން ދާނެ. ރާއްޖޭގެ ހުރިހާ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެސް މި ފުލުހުންގެ ހިދުމަތް ފެށިގެން ދިޔާމަ، ދެން އަޅުގަނޑުމެން އޮންނާނީ ދެން ސިނާއީ ބޮޑެތި ރަށްރަށާ މިތަންތަނުގަ ހިދުމަތް ދޭނެ ގޮތެއް ބަލާ އެކަންތައްތަކަށް ވެސް ޕްރަޔޮރިޓައިޒް ލިސްޓެއް ހަދާ އެކަންތައް ކުރުން. ސީޕީ ވިދާޅުވެއްޖެ މި ފުލުހުންގެ ޚިދުމަތުގެ އެންމެ ބޮޑު އެންމެ މުހިއްމު އެއް ކަމަކަށް ހައްދަވާނެ ކަމަށް މި ރައްޔިތުންނަށް މި އޮންނަ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ އިތުރު މަސައްކަތްތައް ހަމަ ކުރައްވާނެ ކަމަށް ވިދާޅުވި. މިފަދަ މަސައްކަތްތަކުގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ރައްޔިތުންނާ އޮންނަ ގުޅުން ބަދަހި ކުރުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ދެކެނީ. އެހެންވީމަ އަނެއް މި ރައްޔިތުންނާ މި ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ މީގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެކި އެކި ހަރަކާތްތައް ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވެސް ކުރައްވާފަވާތަން ވެސް ހަމަ. ކޮބައިތޯ އިތުރަށް މި ހުރި ޕްލޭންތަކަކީ ރައްޔިތުންނާ މި ގުޅުން އިތުރަށް މި ބަދަހި ކުރުމަށްޓަކާ؟ މިހާރު އަޅުގަނޑުމެން ފަށާފަ ހުރި މަސައްކަތް އަލުން ފަށާކަށް ނޫން އަޅުގަނޑު މި މަގާމަށް އައިސް މިއުޅެނީކީ. އެކަމަކު އެ ފަށާފަ ހުރި މަސައްކަތް އިތުރަށް ހަރުދަނާކޮށް ތި ފާހަގަކުރެއްވިހެން މި ރައްޔިތުންނާ ފުލުހުންނާ އޮތް އިތުބާރު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ. މިސާލަކަށް އަވަށްޓެރި ފުލުހުންގެސް އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތުގަ އިތުރު ކަންތައްތަކެއް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނެ. އެއީ އާ ކަމެއް ފެށުމަށްވުރެ ބޮޑަށް މި ހުރި ކަންތައްތައް އިތުރަށް ހަރުދަނާކޮށް އެ ރައްޔިތުންގެ އިތުބާރު އުފެއްދުމަށްޓަކާ، އަދި އޭގެ އިތުރުން މި މިހާރުގެ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި މަސައްކަތްތައް ރައްޔިތުންގެ ފަރާތުން މި ބޭނުންވާ ހިޔާލު ހުށައެޅުމާ އަދި އަޅުގަނޑުމެންގެ މި ދޭންޖެހޭ މެސެޖް ދިނުމާ މި ހުރިހާ ކަމެއް ވެސް އިރާދަކުރެއްވިޔާ އެކަންތައް ކުރާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުގެ ހިޔާލުގަ އެބަހުރި މައްސަލަތަކުގެ އަޕްޑޭޓްސް ހޯދުމަށްޓަކާ ވެސް ޓެކްނޮލޮޖީގެ މި އެހީގަ އެކަންތައް ކުރެވޭނެ ގޮތަކީ ކޮބައިތޯ ބަލާފަ، އެކަންތައް ވެސް މި އަހަރު ނިމުމުގެ ކުރިން އެ އިމްޕްލިމެންޓް ކުރަން. މި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުމެއް ކަންނޭނގެ މި ބައެއް ފަހަރު މައްސަލަތައް ހުށަހަޅާއިރުގަ މި ރައްޔިތުން އެބަ ފާހަގަކުރޭ އިތުބާރުގެ މައްސަލަތަކެއް ހުންނަ ކަމަށް. އެހެންކަމަށް ވާނަމަ މި މައްސަލަ ހުށަހަޅާއިރުގަ މި ބައެއް ފަހަރު އެ މީހެއްގެ މައުލޫމާތު ލީކުވުމާ އެފަދަ ކަންތައްތައް ވެސް ދިމާވެފަވާ ކަމަށް ބައެއް ފަހަރު އެބަ މި ސޯޝަލް މީޑިއާގަ ވެސް ހަމަ ފާހަގަކުރެވޭ. މިކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ކޮބައިތޯ ކުރައްވާނެ ކަންތައްތަކެއް؟ އެކަންތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވެސް މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އެއީ ޓްރޭން ކުރުމާ އަދި މި އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ މި ނެޝަނަލް ކޯލް ސެންޓަރ ނޫނީ ޕޮލިސްގެ ކޮމާންޑް ސެންޓަރގަ މަސައްކަތް ކުރާ ކުދިންނަށް އިތުރަށް މި އެކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އެއީ ޕޮލިސްގެ އިންޓެގްރިޓީ ހިފެހެއްޓުމާ، ޕޮލިސްގެ މި ރެޕިއުޓޭޝަން ހިފެހެއްޓުމަކީ އެންމެ ފުރަތަމަ މައްސަލަ ހުށަހަޅާ މީހުންނާ ހިސާބުން ފެއްޓޭ ކަމެއް. އެހެންވީމަ އެކަންތައް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ މިހާރު. މި ކޮމިޝަނަރ ކަމުގެ މަގާމާ ހަވާލުވިތާ އަދި ހަމަ ކުޑަ ދުވަސްކޮޅެއް މި ވީ. ކުރިއަށް އޮތް ތަނުގަ މި މަގާމުގަ ހުންނަވާ ދުވަސްތަކުގަ ކޮބައިތޯ ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ފެނިގެންދާނެ ތަފާތަކީ އަދި ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ ކޮބައިތޯ؟ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ ސަލާމަތާ ރައްކާތެރި މުޖުތަމަޢުއެއް ގާއިމްކުރުމަށްޓަކާ އަދި ދެމިއޮތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ދިވެހި ފުލުހުން ކުރާނެކަން. އަދި ދިވެހި ފުލުހުންނަކީ އަޅުގަނޑު ނެތްކަމުގަ ވިޔަސް މި ދިވެހި ފަސްގަނޑުގަ މި ފެއްސާ ރަތާ ހުދާ މި ދިދަ އިންހާ ދުވަހަކުވެސް ދިވެހި ފުލުހުން މަސައްކަތް ކުރާނީ އެގޮތަށް. އެހެންވީމަ އެ އަޅުގަނޑު ހަމަ މި ލަނޑުދަނޑިއެއް ގޮތުގަ މި ބަލަނީ މި ދިވެހި މުޖުތަމަޢު އަމާންކަމާ ރައްކާތެރިކަމާއެކު ދެން އޮތް ޖީލަށްވެސް ދެވޭނެ ގޮތެއް އެ މަގު ފަހިކުރުން. އެކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑުގެ ލަޔާގަތާ މި ގާބިލިއްޔަތުކަން ހުރި މިންވަރަކުން އަޅުގަނޑު އެކަންތައް ކުރާނަން. ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް؟ މި އަޅުގަނޑު އެދެނީ މި ފުލުހުންނަށް މި އޮތް އިތުބާރު ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ރައްޔިތުންގެ ފަރާތުން ވެސް އަޅުގަނޑު ބޭނުންވޭ ހަމަ އެ ޚިޔާލާ އެ ހުރިހާ ކަމެއް ވެސް ކުރުން. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާނަން ހަމަ ކޮންސްޓްރަކްޓިވް ހަމަ ހުރިހާ މި ޚިޔާލުތަކެއް ވެސް އަޅުގަނޑު ގަބޫލު ކުރާނަން. ގަބޫލުކޮށްގެން އެކަމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައް ކޮބައިތޯ ބަލާ އެކަންތައް އިސްލާހު ވެސް ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ހަމަ އަލަށް މި ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަޤާމާ ހަވާލުވެވަޑައިގެންނެވި އިސްމާއިލް ނަވީންގެ މި މަސައްކަތްތަކާ އަދި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މި މަސައްކަތްތަކާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.